อุ๋งอิ๋งส่งท้ายแฟนคลับก่อนกลับอีสานได้อย่างสมบูรณ์ สวัสดีครับผม สวัสดีกันอีกครั้งครับ สวัสดีกันอีกครา ทางช่องไทยศรีเกษชาแนล สวัสดีไปยังแฟนคลับ FC หล้าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพงสู่คู่สู่คนเด้อครับเด้อ เป็นจั่งใดแน่น้อครับ มิตรหมอแคนแฟนหมอลำมื้อคืนนี่ ผู้ใดได้ไปเบิ่งหน้าฮ้านหน้าเวที ตลาดฉลองกรุง ข้างป่ากล้วย มื้อคืน มิตรหมอแคนแฟนหมอลำส่งท้ายหล้าน้อยอุ๋งอิ๋ง พร้อมทีมงานชาวคณะสาวน้อยเพชรบ้านแพง กลับอีสานด้วยความม่วนซื่นครับ มื้อแลงนี้บ่มีคิวการคิวงานแสดงเนื่องจากสภาวะฝนฟ้าอากาศ ได้ประกาศยกเลิกคิวของมื้อนี้ ดังนั้นครับ มิตรหมอแคนแฟนหมอลำหลายผู้หลายคนครับ มื้อคืนนี่ได้ไปให้กำลังใจหล้าน้อยอุ๋งอิ๋ง พร้อมทีมงานชาวคณะสาวน้อยเพชรบ้านแพง ในช่วงหล้าน้อยอุ๋งอิ๋งออกโชว์ พี่น้องมิตรหมอแคนแฟนหมอลำเนี่ย โอ้ย แออัดยัดเยียดหน้าเวที บางคนก็ว่า โอ้ย อึดอัดหายใจแทบสิบ่ได้ อาญะคือเก่าครับ ขนาดฝนบ่เป็นใจ แต่ยกเลิกก่อนกำหนดครับ เนื่องจากฝนมาฟ้านั่นเอง ก็บ่เป็นหยังครับ ถือว่าเป็นการส่งท้ายกลับอีสานได้อย่างสมบูรณ์แบบ ส่งท้ายกลับอีสานได้อย่างสวยงาม สำหรับหล้าน้อยอุ๋งอิ๋ง ไม่ทิ้งแฟนคลับแน่นอน ในช่วงโชว์ของหล้าน้อยอุ๋งอิ๋ง เฮาก็สิได้เห็นมิตรหมอแคนแฟนหมอลำไปให้กำลังใจหน้าเวทีกันอย่างล้นหลาม พอแต่สิกลับนี่บรรดาพ่อฮักแม่ฮักนี่ ขนาดฝนตกแฮงๆ พี่น้อง อุ๋งอิ๋งไม่ทิ้งใคร บ่ถิ่มแฟนคลับหนีกลับไปก่อน ขนาดฝนตกก็ยังสร้างโมเมนต์ สร้างฮอยยิ้มให้กับพ่อๆ แม่ๆ ที่ไปส่งขึ้นรถตู้ ใส่เสื้อกันฝนเบิดสู่คู่สู่คนกางฮ่ม ยังออกมาฮ้อง ยังออกมาเต้น แบตยังเหลือ เพื่อพี่น้องมิตรหมอแคนแฟนหมอลำนี่ หล้าน้อยอุ๋งอิ๋งสู้ ขนาดเฮ็ดงานหามรุ่มหามค่ำ ขึ้นเวทีก็ยังห้าวดองๆ คือเก่าคือเดิม จนเสี่ยนนท์ได้ถามว่าแบตนี่เหลือเท่าใดแล้ว เหลือลดแค่ขีดเดียวว่าซั่น ความเป็นหล้าน้อยอุ๋งอิ๋ง สปิริตเกินร้อย สมกับที่อยากจะเป็นครับ สมกับที่อยากจะเป็นศิลปิน สมกับที่พ่อวางไว้ครับ วางแนวทางปั้นไว้ให้ แต่งไว้ให้ เพื่อจุดนี้โดยเฉพาะ มื้อคืนหล้าน้อยอุ๋งอิ๋งถือว่ามีกำลังใจขึ้นหลายครับ บ่ว่ามิตรหมอแคนแฟนหมอลำ บ่ว่าแม่นุชก็ไป น้องยูทูบก็ไป ให้กำลังใจด้านหน้าเวที จั่งใดจั่งว่าหน้าเวทีครับ สอนุชก็ไปดูแลเรื่องการขายเสื้อขายอ้อ หน้าสถานที่ทำการแสดงมื้อคืนนี่ เสื้อขายอ้อกับเสื้อหล้าน้อยอุ๋งอิ๋งขายอยู่เต็นท์เดียวกัน อยู่ที่มิตรหมอแคนแฟนหมอลำเลยครับ มื้อคืนจะเลือกซื้อเสื้อใคร เสื้อผู้ใด เสื้ออิหยังครับ แบรนด์ของใคร บ่ว่าจะเป็นแบรนด์ของสาวน้อย นั่นก็คือคายอ้อ แบรนด์ของหล้าน้อยอุ๋งอิ๋ง นั่นก็คือเพชรชาวดิน วางขายเฮียงกัน แม่น้อย น้องยูทูบ แม่นุช เป็นคนนั่งขายด้วยตัวของตัวเอง พร้อมกับหล่าน้อยอุ๋งอิ๋งพร้อม ถือว่าหล่าน้อยอุ๋งอิ๋งนี่เป็นซุปตาร์ ซุปตาร์ตลาดของแท้ครับ ซุปตาร์ที่เกิดจากตลาด เป็นแม่ค้าแม่ขาย แต่สิ่งหนึ่งที่แม่ค้าแม่ขายผู้นี้ครับ แตกต่างจากคนอื่นๆ นั่นก็คือ แม่ค้าคนนี้ไม่มีกระเป๋าตังค์เป็นของตัวเอง อยากได้หยัง เห็นบ่มื้อวาน อยากกินบักพร้าว อยากกินน้ำบักพร้าว ก็ไปขอเงินแม่ นั่นเป็นสิ่งที่เฮาเห็นครับ พี่น้องมิตรหมอแคนแฟนหมอลำก็เห็นจนชินตา เป็นภาพซุปตาร์ที่ไม่มีกระเป๋าตังค์เป็นของตัวเอง เป็นสิ่งที่หลายๆ ผู้หลายๆ คนได้เบิ่งได้แยง ก็เกิดความหยังครับ ความเป็นตาฮัก ความเป็นตาแพงอีกอย่างหนึ่ง อย่าลืมอย่าพลาดครับ วันที่ 24 ที่สิฮอดจอดถึงนี่ครับ เวลา 2 ทุ่มโดยประมาณ ทีมงานหยังครับ ทีมงานมุ่นอุ้ยปุ้ยบันเทิงศิลป์จะเปิดทำการแสดง ที่บ้านเลขที่หยัง พี่น้องยังคงจำได้บ่น้อครับ บ้านเลขที่ที่หล่าน้อยอุ๋งอิ๋งบอกไปก่อนหน้านี้ มีศิลปินมากหน้าหลายตาครับ ตบเท้ากันเข้าไป สร้างความสุขให้กับมิตรหมอแคนแฟนหมอลำแน่นอน ทั้งที่เปิดเผยแล้ว ทั้งที่ยังไม่ทันเปิดตัว กะมีอีกหลายคนครับที่อยากจะไปร่วม แต่ยังไม่ทันเปิดตัว กะว่าไปเซอร์ไพรส์มิตรหมอแคนแฟนหมอลำมื้อนั้นโลด เชื่อว่าเป็นแบบนั้น ขอบคุณพี่น้องป้องปายครับ มิตรหมอแคนแฟนหมอลำ ที่ได้เข้ามาเบิ่งมาแยง อีกเรื่องครับ วันที่ 28 24 28 เอา 26 ก่อนเนาะพี่น้องเนาะ 26 ก็คือไลฟ์สดแมวล่าค่ายอ้อ 28 เป็นมื้อปิดฤดูกาลของทีมงานสาวน้อยเพชรบ้านแพง ผู้ใดยังหันซื้อบัตรจองตั๋วออนไลน์ก็ฟ้าวๆ เด้อครับเด้อ เดี๋ยวสิบ่ทันหมู่ เพราะเพิ่นสิไลฟ์สด ไลฟ์สดวันที่ 26 ก็สิมีซื้อบัตรค่ายอ้อด้วย เป็นอีกเหตุผลหนึ่งครับ ขอบคุณพี่น้องป้องปายครับ มิตรหมอแคนแฟนหมอลำที่มาเบิ่งมาแยง พ้อกันคลิปหน้า สบายดีครับผม